ఇప్పుడు మనం చేసుకోబోయేది తులసాకు రసం. ఇది జబ్బుకు సర్ది దగ్గు నయమవుతుంది. కాబట్టి మనకు కావాల్సిన పదార్థాలు తులసాకు, ఎల్లిపాయలు, ఓమ. ఇప్పుడు మనం తయారు చేసుకునే విధానం చూడబోతున్నాం. ఇప్పుడు మనం తులసాకు, ఓమ, ఎల్లిపాయలు వేసుకున్నాము. ఇలా మెత్తగా అయ్యే వరకు మనం దంచుకోవాలి. ఇలా చేసుకోవడం వల్ల మూడు కలిసిపోతాయి. మనం ముద్దలు చేసుకొని నోట్లేసుకోవాలి. యూట్యూబ్లో పెట్టుకోండి. మనం ఇప్పుడు కాస్త ఏమి వేసుకోకుండా ఇప్పుడు ఇలా అయిన మిశ్రమాన్ని మనం చిన్న చిన్న ముద్దలుగా చేసుకోవాలి. ఇలా చిన్న చిన్నగా ముద్దలుగా చేసుకున్న మిశ్రమాన్ని మనం పరిగడుపున తినాలి. తినడం వల్ల జలుబు, దగ్గు నయమవుతున్నాయి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. సో నైస్. ఇలా చేసుకోవడం వల్ల ఎన్నో ఉపయోగాలు ఉన్నాయి. సో ప్లీజ్ like this video, please comment and share this video. Please subscribe to our channel.